這真是皇帝毋急，急死太監啊！論做破面愛留情啊，你連妹管後生人，生一年嫁一世，枉用事啊！天啊！枉用事天難轉。請，你愛知哦，親家多少好處來對待你啊！你看你，恁大仔，還吂成家，你愛等到哪量時啊？想起秀妹个以前，確實可愛美嬌蓮。感謝三叔來牽成，三生石上結良緣。三叔，𠊎決定愛討佢秀妹。 恁樣正著，恁樣正著啊！ 頭家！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  阿土，麼个事情恁著急啊？ 該土匪又搶人咧！八月初三正搶過白地，過一日啊，又搶海豬，昨暗晡搶馬林屋，驚怕今日啊，會搶馬園哦！ 該仰結煞正好啊？ 三叔，𠊎這下馬上去到馬園，摎親家共下做單兵商量。 該你愛較小心兜仔哦。 好。 日公公，都之遙遙，實在罪過啊！來搶人家無米有鹽，麼个都好。哈哈哈哈哈！哎，這背肚有人無啊？ 暗暗咧，係麼人啊？ 嘿，𠊎兜啊，恁遠來个過路客，都之遙仔，拿兜米來分啊！ 你這兜土匪，麼个拿兜米來分啊？好嘴來講，𠊎還會送你兩碗飯呢啊！ 硬嘴啊，兄弟，打！哦，來者！ 老弟，動手！ 啊！到底係麼儕？係靚細阿妹啊！𠊎跈𠊎轉去啊！哦！同𠊎捉起來！帶轉去！啊！哎喲！打！摎𠊎打！啊！你肯反抗啊！打！啊！啊！嘿！嘿！哎！ 你兜啊！ 哼，這下掃坵也上天，你兜有一句駁一句，照實講，若係無一條索仔，䌈起來，送官府！ 哎，不不不不不不，大爺饒命，大爺饒命啊！𠊎兜啊，係豬籠人，今日犯情，早一年，兩條个頭人分官府褫忒，大家就攏攏散去了啊！ 你就像屋頭肚个月光，走投無路，日時頭毋敢出來，都之遙咧，暗晡頭正出來搶人。好得𠊎个手腳有恁遽，你兜仰會恁粗殘？拳打腳踢花家人，一打一踢毋放過，還想再踢一腳尖。 啊哦，大爺饒命，大爺饒命！ 打人毋知被打痛，點你後臉來試內功，還會再痛三五日，真是一群可憐蟲。你兜可是無爺無哀，無妻無子，小囡个家庭放忒無愛，自尋死路你還毋知？ 哎呀，大爺饒命！哦，大爺饒命！ 送龍王啊，菜呀，下龍蟲啊，原來全啊係呀，肚內啊空啊，出門搶啊劫，又打人啊，菜籃開呀水呀，結果來無菜講啊！ 老人家，請原諒啊！哎呀！ 算了吧，算了吧。 哦，多謝，多謝。 你兜，你兜。 阿爸，你有愛無？ 阿二啊，這擺好得有你哦，若無就真經慘了。來，坐下來，歇睏一下啦。 多謝親家。 阿二啊，這擺真經多謝你了，你來𢯭手啊，若無啊，𠊎兜真經毋知愛仰結煞。 親家，毋好恁仔講啦，𠊎只不過係出一息仔力，能逐走這兜賊子，𠊎乜盡歡喜啊！ 係啊，你看，恁多人全部就分佢兜搶去了。欸，著了，阿二啊，𠊎有件事情想愛摎你商量。 親家請講。 你敢有聽你三叔講你摎秀妹个婚事無啊？ 這…… 毋係呀，講啊來，做笑話談哦那，為你呀，說啊啊，終身啊盼啊。大哥啊，慢啊，秀妹呀，順哦那，討喜呀，為呀，妻呀，看樣啊，辦啊。 𠊎只不過係一個狀元頭，親家你就莫整治𠊎了，𠊎仰敢攀龍附鳳啊？啊，你今年30歲啊，就像一隻爛畚箕，身份相差天隔地，心肝想啊，愛呀，也無啊理呀。 你呀，身份年紀毋係問題，最重要有相愛就好，相愛就好。你還在該想麼个啦？ 下十班請人來報，推薦𠊎去石榴山開墾，一去就愛恁多年，開墾毋係簡單个事，𠊎驚怕會耽誤著秀妹。 欸，這還較好啊，兩儕結婚，共下做伴去，這毋係盡好啊？ 這…… 哎喲，毋好這個那個啊，就恁樣，決定。祝福兩老壽延長。福祿壽全庇南山。耕田農夫好名勳，傾慕大伯千金女。心心念念已多年，期望秀姑結成婚。 阿秀啊，名勳登堂來求親咧！ 男大當婚，女大嫁。 看來名勳啊，係老實人啊！來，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 䟘起來，䟘起來啊！ 多謝大伯。 阿秀啊，你可有中意啊？ 阿伯啊，仰恁多人在這，還問你？妹啊，你有中意係無啊？ 名勳啊，該你哪量時愛來討親啊？ 大伯，今日係你兩老生日，華堂五福喜臨門，天賜良緣全得了。𠊎轉去看該日仔，該當个料理準備好勢，就請三叔主婚，親家摎𠊎證婚，恁仔好無？ 人講个啊，選日不如撞日好，今日啊，就係好日咧。那麼就今日成婚，從生，簡單就好，簡單就好啦。 阿伯，哪有你恁隨便个？生日懷胎在娘身，三年不寧慈母心，撫養秀妹十六載，楊柳知音海洋深，為子愛弟也辛苦，為女愛弟娘難當，楊柳知音天地大，父母恩情日月長。在家，𠊎係陳家女，過門就係何家人，婚事哪做得隨便談？阿爸，做毋得恁凄慘。 大伯，秀妹言語有道理，今日係父母做生日，為念二十好佳期，10月20正來迎親。 好，好，好。 恭喜，恭喜啊！開，千錯萬啊，歸片山啊，該片湖啊。本人就係白石板啊！唉，舊年8月半，在這板葉樹下堵著阿二哥，佢摎𠊎約定好，今晡日愛帶佢入山，走山區，愛尋个理想地來開墾。唉，這下就係約定个時間，佢仰吂到啊？哎呀，欸，算了，𠊎先去該片看下咧。